반갑습니다. 윌스입니다. 팝음악으로 배우는 영어 표현. 자, 가수는 레일라 몽타뉴고요. 자, 공명은 엠프티입니다. 목소리도 잔잔하고 한편은 구슬프고 자, 그림 같은 풍경을 가진 노래입니다. 자, 1번부터 11번까지 자, 11개 노랫말 준비했고요. 자, 한 문장씩 알아보도록 하겠습니다. Number one, she lifts her skirt up to her knees. 그 여자는 스커트를 무릎 위까지 집어 올립니다. Number two, walk through the garden rows. 늘어선 정원길 사이로 걸어가죠. Number three, with her bare feet laughing. 자, 맨발로 웃음을 지으면서. Number four, I never learn to count my blessings. 나는 결코 내게 주어진 축복들을 세는 법을 배우지 못했습니다. Number five, I choose instead to dwell in my disasters. 대신에 나는 나의 재앙 속에 머무르길 선택합니다. Number six, walk on down the hill through the grass grown tall and brown. 자, 높이 자라고 갈색으로 변색된 자, 풀기를 따라 언덕 아래로 걸어가죠. Number seven, and still it's hard somehow to let go of my pain. 그리고 여전히 어찌된 셈인지 내 고통을 놓아버린 일이 어렵습니다. Number 8. On past the busted back of that old and lost Cadillac. 자, 그 오래되고 녹슨 캐딜락 자동차에 망가진 후미를 지나 걸어가죠. Number 9. Dead things in this field collecting rain. 자, 그런데 그 캐딜락 자동차가 빗물이 고이는 이 들판으로 주저앉고 있습니다. Number 10. Will I always feel this way? 내가 항상 이렇게 느껴야만 하겠습니까? Number 11. So empty, so it's twin. 굉장히 공허한 마음으로, 굉장히 소원한 상태로. 자, 이런, 자, 노랫말을 가진 곡입니다. 자, 그리고, 자, 몇 가지 알아볼 표현은, 자, 4번에 to count, to 다음에 동사, to 부정사입니다. 투부정사가 앞에 난 동사 learned 배우다 타동사의 목적으로 쓰인 명사용법입니다. 자, 세는 법을 배우다. 자, 5번도 마찬가지입니다. to dwell 두담의 동사죠. 투부정사가 앞에 난 choose 타동사의 목적으로 쓰인 부분입니다. 자, to dwell 남아 있기를 선택하다. 자, 4번, 5번은 투부정사용 되고요. 자, 그리고 6번으로 가면 grown 과거분사가 보이죠? 자, 과거분사를 한번 동그라미 쳐 보시고요. 만약에 명사가 앞에 보이면 이때 관계대명사 주격하고 비동사가 생략된 부분입니다. 자, 뒤에서 꾸며 주시면 돼요. grown, tall and brown. 자, 높이 자라고 갈색으로 변질된 풀 이렇게 해석해 주시고요. 그다음에 9번도 마찬가지입니다. collecting 동사 ing랑 동그라미 치시고 앞에 field 명사가 보이면 자, 그 앞에서 끊고요. 마찬가지 관계대명사 주격 플러스 비동사가 생략된 형태입니다. 자, 뒤에서 수식해주면 되죠. 자, 빗물이 모이는 들판 이렇게 해석해주면 됩니다. 자, 그리고 7번 보면 맨 앞에 이시 나오고 끝부분에 투부정사가 보이죠? 우리가 알고 있는 가주어 진주입니다. 투부정사를 이트 자리에 집어넣으면 됩니다. 자, 고통을 놓는다는 일이 어렵다 이렇게 되고요. 자, 그리고 마지막으로 자, 3번 보면 자, 영어 표현이죠? bare feet, 맨발이란 뜻입니다. 자, bare feet, 맨발. 맨손은 bare hand. 자, 이런 표현은 영어 회화에 활용하시기 바랍니다. 자, 1번부터 11번까지 전체적인 내용 살펴봤고요. 그리고 몇 가지 배울 표현들 알아봤습니다.